자, 이곳은 우리 그 청룡도 만드는 공장입니다. 아주 멋있는 공장이에요. 대충 한번 보여드리겠습니다. 지금 이렇게 미물대 만드는 공장 한 3군데 정도 현재 이제 찾아놓은 상태인데, 이 회사가 아주 그래도 정도 할 정도로 아주 좋은 회사라고 합니다. 나름대로 이름도 있고요. 일단 뭐 회사가 그렇게 노출되는 걸 제가 안 좋아하니까 좀 멀리서 찍을게요. 청룡도가 지금 가격을 싸게 판다고 좀 무시하는 분들이 있는데 아니에요. 이거 엄청 비싼 낚싯대에 막 나오는 회사입니다. 막 50만원, 막 60만원 막 이래요. 그래서 저거는 이 회사에서 만든 나름대로 좀 저렴한 뭐 아마도 이제 카본대라고 하는 게 그 가격이 막 천차만별인 게 이를테면은 낚싯대 휘임새는 똑같아도 그 안에 카본을 어느 회사를 거 쓰냐에 따라서 가격이 또 많이 달라지거든요. 이를테면 이제 그 토레이에 뭐 M40X라든가 뭐 T1100G 이렇게 토레이 거 중에서도 특별히 비싼 걸 쓰면 굉장히 비싸지는 거죠. 막 그게 이제 막 40만, 50만, 60만 원짜리 막 만들 때 쓰는데, 근데 그걸 일단 중국 공장들 걸 쓰면 뭐 5분의 1 막 뚝뚝 떨어지는 거죠. 그래서 중요한 건 사실 그래요. 뭐 후지가이드도 그렇지만은 이제 성능을 다 테스트 해보면 아는데, 이제 그러니까 낚싯대는 결국은 강도란 말이죠, 강도. 그래서 강도가 잘 나오는지 확인만 하면 됩니다. 뭐 뭘로 만들었냐, 소재를 뭘로 만드냐가 중요한 게 아니고, 제가 이제 다양하게 테스트 해본 결과 어때요? 만드는 그 업체에 따라서 기술적인 차이가 더 크더라, 소재보다는. 그래서 소재는 어느 정도면 되고, 그 다음에 이제 기술적으로 잘 만드는 회사를 찾아가지고 지금 만들고 있다. 청룡도 이제 디자인할 때 이제 여기서 이제 제가 멋있는 이 디자인을 진짜 멋있게 합니다. 이거 뭐 또 새로 나온 제품이네. 이야, 멋있다. 기가 막히죠? 이야, 이거 뭐냐 이거. 이야, 이 회사의 디자인은 진짜 미쳤어요. 이 회사가 진짜 이런 걸 굉장히 이쁘게 잘 만듭니다. 야, 이거 장난 아닌데? 이거 오늘 처음 봤어요. 어떻게 한 거야 이거? 이야, 이거 마음에 든다. 자, 이것도 있다. 이게 지금 디자인이 새로 나왔네 다. 자, 이렇게 이게 지금 이제 되게 좋은 회사라는 거죠. 디자인을 이렇게 봐도 장난 아닙니다. 이렇게 좋은 회사에서 나온 거예요. 야, 그래서 이제 청룡도를 참 믿고 잘 사용하시면 되겠습니다. 아주 좋은 회사에서 만든 회사 제품이라는 거. 예. 뭐 싸게 판다고 무시하지 마세요. 그러니까 원단만 좀 이렇게 다른 회사 거 썼을 뿐이지 품질은, 그러니까 성능이나 품질은 거의 뭐 고가 전략으로 나왔던 제품들을 조금 이렇게 바꾼 거다. 제가 다 휘임새 다 비교해 봤는데 청룡도 휘임새가 여기서 파는 5, 60만 원짜리랑 같아요. 이제 그러니까 두 가지 전략을 쓰더라고요, 얘네들도. 그러니까 이제 고가 전략, 저가 전략. 이게 사실 이게 전략적인 거지 이제 원가가 그렇게 들어갔다고 볼 수 없는 거거든요. 그러니까 잘 모르면 이제 눈탱이 맞고 사는 거고, 잘 알면, 저처럼 이렇게 잘 알면 나름대로 이제 최대한 낮은 가격으로 좀 유도를 해서 가격을 잘 받아올 수 있는 거죠. 자, 일단은 뭐 이 공장 참 좋고요. 그런데 최근에 제가 그 정룡도 이름을 지금 이제 활용도 몬스터라고 할 것 같아요. 그 제품은 실은 이 회사 만든 사람은 이 회사보다 더 강도를 잘 내는 기가 막힌 회사입니다. 자, 그래서 이 부분을 이제 노출해도 되는 거죠. 이제 여기서 더 이상은 안 합니다. 활용도, 상용도까지만 하고 더 이상은 안 할 것 같아요. 훨씬 더 강도를 막 2배 이상 내는 회사를 찾았기 때문에. 자, 아무튼 그 청룡도 정말 그 낚시꾼들 상조도 될 정도로 정말 싸게 잘 만들어 온 제품이라는 걸 알아주시고 잘 사용해 주시기 바랍니다. 자, 지금 이번 주 말까지 이제 그 납품을 앞두고 지금 청룡도 요번에 우리가 4.5칸이 추가가 됩니다. 4.5칸 810. 여기 지금 뭐 하고 있냐면 이제 진공 포장하려고 지금 하는 거고요. 지금 보면 중국 공장들 많이 다녀봤지만 이렇게 깨끗한 공장 만나기 힘들어요. 제가 이제 청룡도에 대해서 얘기하고 싶은 건 진짜 정말 좋은 공장에서 만들었다. 아주 깨끗하고 디자인도 잘하고 그런 공장이에요. 그래서 청룡도 이렇게 마감 같은 거 보면 굉장히 깨끗한 겁니다. 이런 공장 찾기가 정말 어렵죠.
자, 조금 이제 이번 주말 납품을 앞두고 다들 바쁘시네. 이거 어떻게 하는 거야? 이렇게 지금 이제 그 비닐 포장한 다음에 요 기계에 넣으니까 이게 진공 포장기라고 하는데 이렇게 나오네요. 이렇게 돼서 나오고 있습니다. 그리고 지금 오늘 이 사람들이 준비를 안 해줬는데 좀 더 빳빳한 TV 빳빳한 힘새를 원하는 사람들이 있어요. 그래서 앞에 1, 2번 대를 뽑고 그 다음에 두꺼운 그 낚싯대 하나를 이렇게, 그러니까 앞에 대충 한 2m 사라지고 1m짜리 두꺼운 걸 넣어서 이제 액션이 좀 다르게 나오는 9대1 같이 나오는 그런 거를 이제 아마 저희가 이제 테스트를 해서 괜찮으면 별매를 할 겁니다. 그러니까 8대2가 좋다, 그냥 청룡도 쓰시면 되고, 나는 9대1이 좋다, 그러면 이제 기존에 이제 하나 이제 5만 하나 사다가 갖다 꼽으면 뭐 이제 4칸대가 3.5칸이 되는 거죠. 이렇게 짧아지니까, 빳빳해지면서 짧아지니까 그것도 되게 재밌을 것 같아요. 어쨌든 나름대로 우리 그 조사님들 그 손맛이나 뭐 취향을 고려해서 그렇게 지금 한번 이거저거 해보고 있습니다. 네. 자, 여기 청룡도 지금 다 돼가고 있습니다.